와, Inside university. 예, 대학교 안에 있네 이게. 딘소 브릿지라고 연필 숲의 다리랍니다 여기가. 사진 한 번씩 찍으러 오기에는 좋을 것 같네요. 은세야, 여기 엄마랑 여기 다리 위에 올라가 봐라. 사진 찍어줄게. 응. 와, 운치 있네. 와. 어이, 지금 낙엽 쓸고 있어요. 에이. 아니, 갑시다. 수영이 옷 이쁜 거 입었네요 오늘. 네. 갑시다. 와 여기 또, 이야, 딱 멋지다 여기도. 아, 저기는 지금 보수를 하고 있는 것 같은데요. 이야, 갑시다. วัดชัยวัฒนารามเชิญค่ะ 네. เชิญค่ะเชิญค่ะ 갑시다. สวยไหม 와. คล้ายๆปรางสามยอดลพบุรีเหมือนกันนะ 노블레 สมัย 있는 แคม 거랑 โบเดีย 비슷하긴 เมื่ 하네. อก่อนนู้นเป็นพราหมณ์อ่ะโหมันอุ้ยอันนี้ต้นอะไรอ่ะเสียง 이거 뭐지? นั่นนู่นนี่ต้นอะไรอ่ะระวังตกใจหัวนะคะเสียงขึ้นตรงนี้ไม่ได้นะลูกเขาต้องทำไมเขามีทางเข้าข้างในโอ้มาถึงแล้วนะนู้นจะมายืนตรงนี้นี่เขาถึงไปทางเข้าเนี่ยแล้วเนี่ย แล้ว 와. เข้าไปข้างในก่อนไหมคะแล้วก็ค่อยเดิน 하나, 둘, 셋. 왕가남이랍니다. จะไปไหว้พระเรียกทำไมล่ะ 시간의 문이랍니다, 여기가. 일로 들어가면 이제 과거로 갈지 미래로 갈지 모릅니다.